చేస్తున్నారు? ఏం చేస్తున్నారు? అత్తేది? ఓ, అత్త వంట చేస్తుందా? హే బేబీ, హాయ్ బేబీ, హాయ్ బేబీ, వాట్సాప్ cooking. What's for today Sunday special? It looks like వంకాయ masala. చికెన్. Oh, చికెన్. ఇదేమో చికెన్ మాకు. ఇంకో రైస్ చూపియు. బగారా రైస్. బగారా రైస్ ఫర్ మీ. అందరికి. ఇది మా ఆయనకి ముద్దం కూర టమాటా ఆలుగడ్డ. ఇదేమో కొంచెం అంతా మెంతి కూర చారు. ఇది సలాడ్. మీ ఇంట్లో లంచ్ ఏంటి ఇవాళ? బ్రేక్ఫాస్ట్ అందరూ